포르쉐 카이엔 쿠페 차량의 비포 애프터 보실까요? 카이엔 쿠페는 세련된 디자인과 고성능 엔진을 갖춘 차량입니다. 앞범퍼와 뒤범퍼가 사고로 스크래치가 심하게 난 상태로 입고되었습니다. 차량 출고 후 전체적으로 PPF 필름이 부착되어 있었지만 사고 충격이 컸던 탓에 깊은 스크래치가 생겼습니다. 뒤 하단 범퍼와 상단 범퍼에도 앞범퍼보다 더 깊은 스크래치가 났습니다. 앞, 뒤범퍼에 스크래치가 생겼던 카이엔 쿠페 차량은 어떻게 변했을까요? 정밀한 작업으로 완벽하게 복원되어 어디를 수리했는지도 모를 만큼 깔끔하게 작업되었습니다. 앞범퍼도 깔끔하게 복원된 모습입니다. 손상이 많았던 뒤 상단, 하단 범퍼가 사고 당시 모습이 생각 안 날 만큼 완벽 복원되었습니다. 포르쉐 수리는 역시 레디 모터스입니다.